আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা খবর, ভালা নি? আমরা আলহামদুলিল্লাহ ভালা আছি। আজকে আপনারারে একটা দাওয়াতর ভ্লগ দেখাইমু। এটা একটা ছোট ভিডিও আছে, আপনারা দেখতে থাকবা। আজকে আমার এক ফ্রেন্ডে দাওয়াত করছইন, পাক্কা কতদিন ধরি কইরা। তো আমি কইতে আর আমি ছোটো মোটো থুড়া গিফট লইয়া আর যাইগি। গিয়া দাওয়াত যেবলা দিরা, দাওয়াত খাইতে কার ভালা লাগে না, সকলরও ভালা লাগে। আর একটা যদি অয় মজার মজার খানি, তে তো আর না করিয়া পারি না। আসলে রিয়েলি নাইস অইছে সকলতা, মজা অইছে, খাইছি। আর যত সুন্দর করি রানতা পারইন আর যে মায়া করছইন আসলে, thank you দিলে কম অইযিবো তান লাগি। অনেক অনেক ভালোবাসা রইলো নাজ ইউকে ভ্লগস থাকি। আসলে ইউটিউবার অওয়ায় খুব ভালা অইছে, যেসব মানুষে চায় না দাওয়াত খাওয়াইতা স্পেশাল ভাবে, আর মায়াও পাই বেশি। আগে এলাখান ফ্রেন্ড হিসাবে একলাখান পাইতাম, আর অখন আরও ইউটিউব করি করি আরও যারা এক্সট্রা আঁকি তারা মায়া করইন। তো ভালা লাগছে আর যে এনজয় করছি, ঈদরও কইতা পারইন একটা দাওয়াত আছিল। আর আসলে আমরা সবও বিজি কামে কাজ লইয়া, আর যতখানো যেলাখানো আমরা দাওয়াত দেই, আমরা যেলাখানো যে সময় টাইম পাই, ওই সময় আমরা গিয়া খাইলাই। তো আর খানি কথা কিতা কইতাম, দেখতা পাররা তো এখানো কততা রান্ধা অইছে, ফাবিয়া মাছ রান্ধা অইছে, গোয়াল মাছ রান্ধা অইছে, রোস্ট করা অইছে, মিট করা রান্ধা অইছে, সবতা অইছে। দেন ডিজার্টর অত সুন্দর করিয়া সকলতা রাখছইন, এখানো দেখতা পাররা মিল্ক কেক আছে, যে মজা করিয়া তাইন বানাইছইন। আর এখানো মিষ্টি, আর এখানো আইসক্রিমর লগে মিষ্টি আর মিল্ক কেক আমরা ডিজার্ট হিসাবে খাইছি। তো ভালা লাগছে, খালি খানি কুনু বড় কথা নায়, মায়া যেন অতখান করিয়া দিছইন, অতখানও ভুলতাম পারলাম না আসলে। আর বাক্কা তাইন কইছইন দিনও একদিন আর একদিন দাওয়াত দিবা, আসলে বাক্কা ভালা আছইন তাইন, বাক্কা ভালা মানুষও। সব সময়ও তাইন আমরারে খাবাইন, যেসার সময়ও আমরারে, আমারে, স্পেশালি আমারে যেসার সময় মায়া করি আইন না কিছু খাবাইবা। মায়া পাইরাম আলহামদুলিল্লাহ, সকলর গেছ থাকি মায়া পাইরাম। আর তাইন বেশি একটু আমারে মায়া করইন। তো দেখতা পাররা নি আমারে মিল্ক কেক লইয়া দিরা। আর জানইন একটা আমি বেশি ভালা পাই, তো আমারে যারা বেশিও দিরা আর কি। তো ভালা লাগছে, আপনারার গেছে কিলাখান লাগছে আমার আজকে ভিডিও? ভালা লাগলে like, comment, share করতে ভুলবা না। আর স্পেশালি thanks আমার ফ্রেন্ডে যে আমারে অত মায়া করি খাবাইছইন। আর নেক্সট টাইম কুনু একদিন কুনুখানো আর কেউর ঘরো দাওয়াতো দেখা অইবো ইনশাআল্লাহ। আর আমার ঘরো একদিন আনতাম অইবো তারারে। এখন আমার যে কিলা লাগে, কেউর ঘরো খাইলে আবার আমার যে কিতা কিতা করে, মানে আমার ঘরো না আনলে আমার অশান্তি লাগে আর কি, শান্তি পাই না। তো চারও এখানো রেডি করা অইরো। তো আমরা এখন ফ্রেন্ডে এখানো গেলে চা খাই আর চা বানাই। তো যে মজা করি চা বানাই, তানা তানেও মজা করি বানাই আর কি। আর সবসময় আমি বানাই, বাট এখানো আমি নিউ গেছি করি, আর এখানে আমারে কইছইন না কি নয়া নাই নি, ফার্স্ট টাইম গেছি। তো ভালা লাগছে নি আপনারার গেছে? আমার গেছে তো যে ভালা লাগছে। আর যে সুন্দর যে কিউট একটা টি সেট দেখতা পাররা যে, ইটা চার কাপর চা খাইতেও সুন্দর লাগে আর মজা লাগে আর কি, ওলাখান লাগে আর যে সুন্দর লাগছে। আপনারার গেছে ভালা লাগছে নি? লাগলে আপনারা কমেন্ট বক্সে কমেন্ট করি জানাইতা পারবা। তো আজকে ও পর্যন্ত থাকবো, সকল ভালা থাকবা, খুশি থাকবা, হ্যাপি থাকবা, আমরার লাগি দোয়া করবা, আমরাও আপনারার লাগি দোয়া করবো ইনশাআল্লাহ। আমার ফ্রেন্ডর লাগি স্পেশালি দোয়া করবা, তাইন যেন আরও মজার মজার করি আমরারে আরও খাবাইতা পারইন। Thank you so much. আর আজকে ও পর্যন্ত, আল্লাহ হাফিজ, আসসালামু আলাইকুম।